హాయ్ ఫ్రెండ్స్, వచ్చేసిందో మీ శేషక్క ఇంకో రెసిపీతో మళ్ళీ వచ్చేసింది. ఫ్రెండ్స్, ఈరోజు మనం చేసుకున్న ట్రెడిషనల్ స్వీట్ రెసిపీ పనస తోనలు. వీటినే కొంతమంది సంపెంగ పువ్వులని, అరటి పువ్వులని కూడా అంటూ ఉంటారు. వీటిని మనం సింపుల్గా సూపర్ టేస్టీగా తయారు చేసుకోవచ్చు. ఇవి బయట క్రిస్పీగా, లోపలేమో జ్యూసీగా ఉండి ఒక్కటి తింటే చాలు ఇంకా వీటిని వదలమనుకోండి అంత నచ్చేస్తాయి. వీటిని మనం నెల రోజుల వరకు కూడా స్టోర్ చేసుకోవచ్చు. మరి ఇంకెందుకు లేట్, పనస తోనల్ని ఎలా తయారు చేసుకోవాలో ఈ రోజు మన వీడియోలో చూసేద్దాం రండి. ముందుగా పనస తోనల కోసం గిన్నెలో 2 కప్పులు అంటే సుమారు 1/2 కేజీ మైదా పిండిని వేసుకుంటున్నాను. తర్వాత ఇందులోనే 1/2 కప్పు బొంబాయి రవ్వను కూడా వేసుకోవాలి. ఇలా బొంబాయి రవ్వను వేసుకోవడం వల్ల ఈ పనస తోనలు క్రిస్పీగా ఉంటాయి. తర్వాత చిటికెడు సాల్ట్, చిటికెడు వంట సోడాను కూడా వేసుకోవాలి. ఇప్పుడు ఇవన్నీ కలిసేలాగా ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇప్పుడు ఇందులో 50 గ్రాముల వేడి నూనెను పోసుకోవాలి. ఈ వేడి నూనె ప్లేస్లో కావాలంటే కరిగించిన నెయ్యినైనా సరే వేసుకోవచ్చు. ఇలా వేడి నూనెను పోసిన తర్వాత ఒకసారి స్పూన్తో మొత్తం అంతా కలుపుకొని తర్వాత చేత్తో వీడియోలో చూపిస్తున్న విధంగా పిండిని నలుపుకుంటూ కలుపుకోవాలి. ఇదిగోండి, పిండిని పట్టుకుంటే ఇలా ముద్దలా కవ్వాలి. ఇప్పుడు ఇందులో కొంచెం నీళ్ళని పోసుకుంటూ పిండిని మరీ గట్టిగా మరీ సాఫ్ట్గా కాకుండా చపాతీ పిండిలాగా మీడియం కన్సిస్టెన్సీలో కలుపుకోవాలి. ఇదిగోండి, పిండి కన్సిస్టెన్సీ ఇలా ఉండాలి. ఇప్పుడు పిండి ఆరిపోకుండా పిండికి చుట్టూ కొంచెం ఆయిల్ రాసుకోవాలి. తర్వాత ఇంక దీనిపైన ఏదైనా మూతను పెట్టుకొని అరగంట పాటు పక్కన పెట్టుకొని నానబెట్టుకోవాలి. అరగంట తర్వాత ఈ నానిన పిండిని ఇంకో 2 నిమిషాల పాటు కలుపుకోవాలి. నెక్స్ట్ ఈ పిండిని సిలిండ్రికల్ షేప్లో పొడవుగా రోల్ చేసుకోవాలి. ఇలా రోల్ చేసుకున్న తర్వాత పిండిని ఈక్వల్ పార్ట్స్గా కట్ చేసుకోవాలి. ఇప్పుడు ఒక్కొక్క పార్ట్ని తీసుకొని వీడియోలో చూపిస్తున్న విధంగా పిండిని అద్దుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక్కొక్క పిండి ముద్దని తీసుకొని పొడి పిండిలో డిప్ చేసుకొని ఫస్ట్ దీన్ని కొంచెం రౌండ్గా ఒత్తుకొని తర్వాత పొడవుగా రెక్టాంగిల్ షేప్లో రోల్ చేసుకోవాలి. ఇలా దీన్ని రోల్ చేసుకున్న తర్వాత ఇప్పుడు చాక్ తీసుకొని ఎడ్జెస్కి కాకుండా వీడియోలో చూపిస్తున్న విధంగా మధ్యలోకి ఇలా ఘాట్లను పెట్టుకోవాలి. తర్వాత దీన్ని అటు చివరి నుంచి ఇటు చివరి నుంచి మధ్యలో కనుక్కొని ఇప్పుడు 2 చివర్లు వీడియోలో చూపిస్తున్న విధంగా జాయిన్ చేసుకోవాలి. ఇలా చేసుకుంటే ఇక మన సంపెంగ పువ్వు రెడీ అయిపోతుంది. ఇప్పుడు మీకోసం ఇంకొకసారి సంపెంగ పువ్వుని ఎలా రెడీ చేయాలో చూద్దాం. ముందు ఒక పిండి ముద్దను తీసుకొని దాన్ని పొడవుగా రోల్ చేసుకోవాలి. తర్వాత మధ్యలో ఇలా చాక్తో ఘాట్లు పెట్టుకొని తర్వాత ఏదో ఒక ఎడ్జ్ నుంచి రోల్ చేసుకుంటూ చివరికి 2 సైడ్స్ని జాయిన్ చేసుకోవాలి. ఇలా చేసుకుంటే మన సంపెంగ పువ్వులు రెడీ అయిపోతాయి. ఇలానే అన్నిటినీ తయారు చేసుకుని ఒక ప్లేట్లో పెట్టుకోవాలి. ఇప్పుడు ఒక్కొక్క పనస తోనని తీసుకొని హీట్ అయిన ఆయిల్లో నెమ్మదిగా వేసుకోవాలి. బాండీకి ఎన్ని సరిపోతాయో చూసుకొని అన్ని ఆయిల్లో వేసుకోవాలి. ఇప్పుడు వీటిని లో ఫ్లేమ్ టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ వేయించుకోవాలి. ఒకవైపు కొంచెం వేగిన తర్వాత ఇంకొక వైపు కూడా తిప్పుకొని మంచి గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. మంచిగా వేగిన తర్వాత తీసుకొని ఒక ప్లేట్లో వేసుకోవాలి. ఇలానే అన్నిటినీ వేయించుకొని ప్లేట్లో వేసుకోవాలి. ఇప్పుడు పాకం కోసం బాండీలో 1.5 కప్పు పంచదారను వేసుకోవాలి. అలాగే 1/2 కప్పు వాటర్ని కూడా పోసుకోవాలి. 1 కప్పు మైదాకి 3/4 కప్పు పంచదారని వేసుకుంటే స్వీటు పాకం పర్ఫెక్ట్గా సరిపోతాయి. పంచదార కరిగేంత వరకు మీడియం ఫ్లేమ్ మీద పెట్టుకొని పంచదారను కరిగించుకోవాలి. పంచదార కరిగిన తర్వాత లో ఫ్లేమ్ టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ తీగ పాకం వచ్చేంత వరకు ఈ పాకాన్ని మరిగించుకోవాలి. 2 వేల మధ్య పాకాన్ని పెట్టినప్పుడు తీగలా రావాలన్నమాట. సో ఆ కన్సిస్టెన్సీ వరకు పాకాన్ని మరిగించుకున్న తర్వాత ఫ్లేవర్ కోసం 1/2 టీ స్పూన్ ఇలాచీ పొడిని వేసుకొని కలుపుకోవాలి. తర్వాత ఇంకా స్టవ్ ఆఫ్ చేసుకొని ఇందులో 1 స్పూన్ నిమ్మరసాన్ని వేసుకోవాలి. ఇలా పాకంలో నిమ్మరసాన్ని వేసుకోవడం వల్ల పాకం ఆరిపోకుండా పనస తోనలు జ్యూసీగా ఉంటాయి. ఇలా పాకాన్ని రెడీ చేసుకున్న తర్వాత ఇప్పుడు ఒక్కొక్క పనస తోనని ఇందులో వేసుకొని పాకాన్ని మొత్తం ఈ పనస తోనలకి బాగా పట్టించి తర్వాత తీసుకొని గిన్నెలోకి వేసుకోవాలి. ఈ విధంగానే అన్ని పనస తోనల్ని పాకంలో వేసుకొని పాకాన్ని బాగా పట్టించి ఆ తర్వాత గిన్నెలోకి వేసుకోవాలి. అంతే ఫ్రెండ్స్, మన పనస తోనలు రెడీ అయిపోయాయి. మరి మీరు వీటిని ఏమంటారో తప్పకుండా కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. అలాగే ఈ రెసిపీ మీకు నచ్చితే ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి తప్పకుండా షేర్ చేయండి. ఇటువంటి మరిన్ని రెసిపీస్ కోసం ఇప్పుడే మన శేషక్కాస్ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోవడం మాత్రం మర్చిపోకండి. సరే ఫ్రెండ్స్, ఉంటాను. బాయ్.